만드는 사람이 행복하면 그 음식도 맛있어진다고 하더라고요. 그렇다면 여러분이 건강하면 좋겠어요. 하는 생각이 바를 수 있도록. 또 따뜻하면 좋겠습니다. 하는 말에 온기가 느껴지도록. 가운데 가장 행복해지는 두 시간, 오늘도 같이 얘기할까요? 설레는 밤, 김예원입니다. 'Cause I'm
설레는 밤 김예원입니다. 오늘 첫 곡은 문아의 I Know a Place 였습니다. 저는 진짜 그렇거든요. 하루 중에 가장 사랑하고 아끼고 그래서 아주아주 행복한 두 시간이거든요. 제가 그러니까 들으시는 여러분도 분명 그렇게 되실 겁니다. 이원 매직. 기분 좋은 밤이 분명히 되실 거라 믿어요. 저의 이 행복한 기운이 설밤에 이 에너지가 분명 전달될 테니까요. 그쵸? 맞죠, 여러분? 사연과 신청곡은 이쪽으로 보내주세요. 문자번호 샵8910, 짧은 문자 50원, 긴 문자 100원이고요. 어플콩, 어플마이케이는 무료니까 많이 많이 보내주세요. 그럼 저는 광고 듣고 다시 올게요. 팡팡 터진다. 육아 아이템과 신상 정보가 넘친다. 미래 임신 출산 유아 교육 박람회 2019 미베 베이비 엑스포 3월 14일부터 17일까지 학여울력 세택에서 미베 베이비 엑스포 미래 전람. 매출은 난장판 판? 수익도 2판 4판 판? 이러다 망할 판. 판촉물을 고려하라. 고고고고 고려 기판 공공기관 우선구매 대상기업 고려 기프트. 모바일 쿠폰도 싸다니. 아, 요즘 사람 많이 먹는 유산균 뭐지? 집집마다 유산균은요 애쓰다죠. 장소까지 살아가야 진짜 유산균? 그러니까 냉동 배송요 애쓰다죠. 요엘스타 유산균 울트라 플로라 프로바이오틱스. 대한민국 유산균은요 애쓰다죠. 1588-4966 건강기능식품 광고입니다. 콕콕콕 거짓말 끝까지 시원하죠. 콕콕콕 거짓말 머리끝 발끝까지 콕콕콕 거짓말 묵치고 버근할 땐 누워만 있으면 피로가 스르르. 장윤정의 안마의자 코지마. 콕콕콕 거짓말 거짓말 안마의자. 공무원 시험 합격은 에듀윌. 공인중개사 합격. 왜 합격은 에듀윌이야? 2년 연속 합격자 수 최고 기록 인증받았으니까. 맞아. 합격자 수가 선택의 기준이지. 한국기록원이 공식 인증한 2016-2017 공인중개사 최다 합격. 에듀윌은 합격이다. 에듀윌. 여기는 KBS 쿨 FM 설레는 밤 김예원입니다. 6801님이 예원이 누나, 저는 고3 남학생이에요. 요즘 독서실에서 공부하고 새벽에 집에 오면 거실에서 TV 보던 가족들이 TV를 끄고 각자 방으로 들어가요. 서운하기도 하고 한편으로는 고맙기도 하네요. 고3이 뭐라고. 칫. 그리고 누나, 저 대학 가면 오픈 스튜디오 꼭 갈게요. 그때까지 계셔야 해요? 하셨네요. 집에 들어오자마자 다들 그냥 하나 둘 다 각자 방으로 들어가는 거겠죠. 상상해보니까 참 쓸쓸하네요. TV 소리가 방해될까봐 그렇기도 하고 또 괜히 같이 나와서 쉬고 싶을까봐 미안해서 그런 것 같은데 그 마음을 다 알아도 서운할 수 있죠. 서운하고 뭔가 심심한 마음은 설밤으로 좀 달랠 수 있었으면 좋겠고요. 근데 작년에 오겠다던 그 고3 친구들 아직 한 명도, 단 한 명도 안 왔거든요. 제가 6801님은 한번 믿어보겠습니다. 그리고 오겠다고 했던 그 고3 친구들 듣고 있다면 약속 지켜줘. 알겠니 얘들아? 내가 이름 다 안다. 알았지? 자, 기억하고 있습니다. 안태현 님이 피곤해서 눕기 전까지는 머리가 베개에 닿기만 하면 잘 것 같았는데 누웠더니 정신이 더 또렷해지네요. 덕분에 예디 목소리 들으면서 눈으로는 책을 보고 있어요.
젊었을 땐 책 읽으면서 라디오도 잘 들었던 것 같은데 지금은 자꾸 제자리만 보고 있네요. 유유 하셨네요. 이럴 때 있죠. 집중력이 다른 곳에 빼앗겼을 때 내가 눈으로 보고 있는 책에 속도가 나아지지 않을 때가 있습니다. 제자리에 멈춰 있을 때가 있죠. 책이 또 유난히 눈에 안 들어오는 날일 수도 있어요. 잠시 덮어두시고 뭐 아이의 설밤과 함께 해보시면 어떨까 이럴 때는 그러다가 잠드시면 또 잠이 오실 거예요. 스르르 제가 장담합니다. 8245님이 5월에 결혼을 앞두고 있는 예비 신부예요. 예비 시아버님 생신이라 가족 모임이 있어서요. 처음으로 모든 친척분들께 인사드리고 왔네요. 쑥스러워하고 어색해하는 저에게 제일 마지막에 오신 고모님께서 가족이 된 걸 환영한다면서 수줍게 프리지아 한 다발을 선물해 주셨는데요. 그 어떤 거대한 꽃다발보다 행복하고 따뜻했습니다. 집으로 돌아가는 길 차 안에 프리지아 향기가 가득하더라고요. 너무 예쁘죠? 행복한 기분 가득 담아서 볼빨간 사춘기에 프리지아 신청합니다 하셨네요. 사진을 같이 보내주셨는데 꽃이 너무 예뻐요. 사연을 듣고 보니까 훨씬 더 아름다워 보이는 것 같고 프리지아에 여러 꽃말이 있는데 당신의 시작을 응원합니다 라는 말이 있더라고요. 꽃말이 고모님께서 아마 그런 마음까지 담아서 선물로 주신 게 아닐까. 뭐 든든하네요. 고모님만 있다면 뭐 문제 없겠어요. 그쵸? 신청해 주신 곡 듣겠습니다. 8245님의 신청곡 볼빨간 사춘기의 프리지아.
선물해 주세요. 8245님의 신청곡 볼빨간 사춘기의 프리지아 듣고 왔습니다. 6917님이 고민이 생겼어요. 빨래를 했는데 짝 없는 양말이 또 나왔어요. 신을 땐 다 짝이 있었는데 왜 세탁기에 들어갔다 나오면 자꾸 없어지는 걸까요? 기다리면 찾을 수 있을까요? 그냥 버려야 하나요? 하셨네요. 이거는 언젠가 시간이 지났을 때 또 뭐가 하나 나오더라고요. 그럴 때가 있을 수도 있으니까 너무 바로 포기하지 마시고 일단 잘 보관해 보시면 되지 않을까. 이럴 때는 이렇게 한쪽씩 나오는 양말들은 따로 모아서 보관해 놓으면 나중에 언젠가 짝을 찾더라고요. 1511님이 첫사랑과 이별했습니다. 만약 그녀가 설레는 밤을 듣고 있다면 이렇게 전해주고 싶어요. 지수야, 많이 사랑했고 꼭 행복해야 해. 떠난 게 후회될 때 언제든 돌아와. 언제든 돌아오래. 이건 그냥 계속 기다리겠단 말이잖아. 지금 1511님의 마음이 어떤 상태인지 너무 짐작을 하게 되는 그런 메시지였던 것 같아요. 혹시 지수님 혹시 듣고 계시다면 아, 그 사람이 보낸 거구나 바로 아시겠죠? 이 마음이 그대로 잘 전달이 됐으면 좋겠습니다. 그리고 꼭 듣고 계셨다면 참 좋겠네요. 마음이 안타깝네요. 아이유의 첫 이별 그날 밤 듣겠습니다. 만한 잠일 때
좀 더 예뻐져도 훨씬 더 세면 되져도 후회하지 마 나를 놓친 걸 누군가 딴 사람 만나면 내게 들리도록 막 자랑해줘 그때서야 끝낼게 괜히 바보처럼 이 자리에서
아이유의 첫 이별 그날 밤 그리고 3850님의 신청곡 규현의 광화문에서까지 이어서 듣고 왔고요. 권덕민님이 제가 좋아하던 여자친구랑 사귀게 됐어요. 고백하기 전엔 진짜 떨렸는데 이젠 세상이 막 예뻐 보여요. 하하 하셨네요. 세상이 예뻐 보이는데 이런 기분 어떤 건지 저도 알죠. 어렴풋이 기억이 나네요. 어렴풋이 뭔가 모든 일상이 훨씬 더 행복감이 배가 되고 모든 것이 예뻐 보이고 세상이 아름다워 보이고 그럴 때인 것 같은데 이제 여자친구한테도 설밤 소개해 주세요. 우리 설밤이 또 떠오르는 애정템인 거 알고 계시죠? 같이 들으면 참 좋겠네요. 아, 진영님이 신랑 일 가는데 김밥 싸주기로 했는데 재료 중에 햄이 없는 거예요. 동네 한 바퀴 돌다가 할 수 없이 편의점에서 숯불맛 막대 소시지를 샀어요. 이거 넣어도 괜찮겠죠? 크크크 하셨네요. 그럼요. 네, 충분히 괜찮을 거라는 생각이 듭니다. 전자레인지에 데워 먹는 뭐 그런 거 말씀하시는 거죠? 제가 해먹어 본 적은 없는데 오, 인터넷에는 많이들 그렇게 하는 그런 레시피가 올라와 있나 보네요. 요즘 많이들 드시는 숯불 김밥 뭐 이런 맛이 날 것 같기도 하고 괜찮을 것 같습니다. 8146님 예원누님 고등학교 기숙사 들어와서 애들이랑 같이 설밤 듣다 사연 보내요. 제가 예디 이쁘다고 애들한테 소개시켜줬거든요. 친구들한테 늘 고맙고 1년 잘 지내보자고 전해주세요. 함께 가자 내 친구들 I love you 라고 이 말투가 느껴져. 네, 기숙사 바닥에 옹기종기 모여 앉아서 과자도 먹으면서 설밤 듣고 있는 거겠죠. 친구들이 뭐래요? 설밤 괜찮대요? 아주 너무 중독성이 강한 그런 한 번에 홀려버리는 그런 방송이라고 합니까? 기숙사 근처에 편의점 있겠죠? 라디오 들으면서 과자 파티도 하고 하라고 누나가 쿠폰을 보내드리도록 하겠습니다. 다음 곡은 Saint Weekend의 Make You Mine 들을게요. 9 to 5 we go out tonight acting like we're best of friends but it's a lie what do I do about me and you I know it's mutual and it's so hard to fight when you look in my eyes looking at you when I shut in tonight so what do I do If it was up to me, then I guarantee I'd make you mine. There's nowhere else I'd rather be than by your side. So I hope it keeps you satisfied. You don't know what you're doing to me, doing to me. Ooh. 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 You don't know what you're doing to me, doing to me. And stop flirting with the fiction in my mind Reality keeps telling me Maybe if I met you first then you'd be mine When you look in my eyes I'm looking at you When I shut in tonight So what do I do? If it was up to me, then I guarantee I'd make you mine. There's nowhere else I'd rather be than by your side. So I hope it keeps you satisfied. You don't know what you're doing to me, doing to me. Ooh. Ooh. Ooh.
현관문을 열고 집으로 한 걸음 들어왔을 때 센서 등이 켜졌다. 잠시 후 불은 꺼졌고 나는 그 속에 가만히 서 있었다. 겨우 집까지 오긴 왔는데 이젠 진짜 한 발자국도 꼼짝 못하겠다. 온몸에 힘이 빠져 털썩 주저앉았을 때 움직임을 감지한 센서 등이 한 번 더 켜졌고 얼마 지나지 않아 나는 다시 또 어둠 속에 버려졌다. 아직 여기 있는데, 그대로 있는데, 내가 다가가면 너는 빛을 냈다. 웃으면 반짝였다. 울면 따뜻했고 화를 내면 더 밝게 안아줬다. 나는 여전히 변함없이 이 자리에 있는데 너는 어딜 가겠다는 걸까? 이렇게 어둠으로 덮어놓고 누구에게 사라지겠다는 걸까? 잡아도 잡히지 않았던 너를 그때 나는 보냈던 걸까? 기다렸던 걸까? 깊겠다 다짐해놓고 또 난 울어 또 난 울어 긴 시간이 지나고 나면 언젠가 널 다 잊고 지낼 거라 생각했어 항상 내쉬는 숨 속에도 너의 향기
네가 스며 있고 한 발 내딛는 걸음에도 난 너를 따라 순간이 바람처럼 내 마음을 흔들다 가면 또 난 이러면 안 되는 줄 알면서 다시 너를 또 찾고 있어 아직 사랑하는 시간 그때 나에 이어서 전해드린 노래 김나영의 꺼내본다 였습니다. 내 마음에 따라 켜지고 밝아지고 따뜻했던 사람인데 내 마음 아랑곳 않고 훌쩍 떠나버리기도 하더라고요. 보낸 거든 기다리고 있는 거든 그 속이 편하지는 않을 거예요. 근데요 그렇게 꼼짝 않고 있으면 그 마음에 빛 안 들어요. 툭툭 털고 일어나서 어디로든 움직여야 불이 반짝하고 들어올 수 있을 겁니다. 그 마음에 반응할 누군가도 다시 만나게 될 거고요. 설레는 밤 김예원입니다. 에서는요. 현대해양레저에서 경인아라뱃길 유람선 탑승권, 천연화장품 봉프레에서 모바일 상품권을 드립니다. 0906님이 항상 너무 바쁜 싱글 파파입니다. 일 마치고 딸을 데리러 왔는데 애가 아빠만 찾다가 잠들었다네요. 집으로 향하는 길이 너무나 서글픕니다. 언젠가 우리 딸이랑 손잡고 걸을 수 있는 좋은 날이 오길 바랍니다 하셨네요.
마음이 얼마나 안타까우실까요? 일은 놓을 수가 없는 상황인데 따님과 함께하고 싶은 마음도 굴뚝 같고 좀처럼 시간이 나질 않으니까 자, 얼마나 답답하시겠어요. 주말에는 주말도 바쁘시려나? 그래도 곧 시간이 나긴 나시겠죠. 나는 날이 하루쯤은 있으실 테니까 같이 드시라고요. 도넛 세트 쿠폰 보내드릴게요. 2371님이 전에 코인 노래방 운영한다고 사연 보냈던 청취자의 남자친구입니다. 아, 제 여자친구가 매일 혼자 늦게까지 가게를 운영하느라 많이 바쁘네요. 함께 할 수 있는 시간이 모자라 아쉽기도 하지만 쉬지도 못하고 고생하는 여자친구가 힘을 낼 수 있게 사연 보냅니다 하셨네요. 오늘도 역시나 듣고 계실까요? 코인 노래방 청소를 하시면서 에어컨 청소였나요? 그때 손이 안 닿아서 되게 고생하고 있다고 했던 여자친구분이 매일매일 운영을 하고 계시면 데이트도 자주 못하실 것 같아요. 그쵸? 남자친구분이 코인 노래방에 잠깐 방문하거나 그러실 때 커피 보내드릴 테니까 이거 가지고 서프라이즈 응원을 가보시면 어떨까. 커피 쿠폰 두 장 보내드리겠습니다. 힘나시겠네요, 여자분. 네, 여자친구분 힘내시고요. 케이윌의 내 생의 아름다운 듣고 올게요. 한 걸음 더 가와 멀어지진 말아줘.
자꾸만 너도 웃으면서 말하고 그래. 내가 좀 바보처럼 흘리는 게 많아. 너의 앞에선 아무것도 하지 못해. 도도하다고 자꾸 그러는데 원래 좀 엉뚱하잖아. 내가 원래 그런 바보 같은 면을 좀 좋아하니까 날 부게 만들어. 왜 그렇게 가만 두지 못하고 간지럽혀. 잠시 동안 널 끌어안고만 있을게. 깜빡져라도 모른 척할래. 수줍은 건지 솔직해지. 귀가 가면 갈수록 어려워져. 안 돼요. 나 쓸데없는 생각을 하게 두지는 말아요. 그러다가 우리 멀어지면 안 돼요. 날 부게 만들어. 왜 그렇게 가만 두지 못하고 간지럽혀. 잠시 동안 널 끌어안고만 있을게. 깜빡져라도 모른 척할래. 날 울게 만들어. 왜 그렇게 가만 두지 못하고 날 괴롭혀. 잠시 동안 널 끌어안고만 있을게. 깜빡져라도 모른 척할래. 깜빡져라도 모른 척할래. 맘에 들고 싶었던 내 모습 표정도 네 감정 물어볼게. 훨씬 많아. 널 안고 싶어도 그게 어색했어 baby. 너를 바라보고 냈어. 가만 두지 못하고 간지럽혀. 잠시 동안 널 끌어안고만 있을게. 깜빡져라도 모른 척할래. 날 울게 만들어. 왜 그렇게 가만 두지 못하고 날 괴롭혀. 잠시 동안 널 끌어안고만 있을게. 깜빡져라도 모른 척할래. 이제 잠시라도 이렇게 K윌의 내 생의 아름다운에 이어서 베일님의 신청곡 소수빈의 자꾸만 너까지 두 곡 전해드렸고요. 서지희님이 인공지능 스피커 사고 나서 라디오 듣게 된 중딩이에요. 하하. 제가 자러 가는 시간이랑 설밤 나오는 시간이랑 어쩌다 보니 잘 맞아서 듣고 있는데 너무 들떠있지 않고 차분한 분위기가 좋더라고요. 하하. 여튼 새학기 시작했는데 반배정이 좀 잘못됐어요. 그래도 잘할 수 있겠죠? 라고 너무나 어른스러운 말투로. 아, 너무 귀엽네요. 지희님이면 여자친구인가요? 여자친구일 것 같은데, 시간이 지날수록, 뭐, 반에도 금방 적응되고, 나랑 꼭 맞는 친구도 곧 만날 거예요. 근데 인공지능 스피커로 설방은 어떻게 되는 걸까? 설레는 밤, 김예원입니다. 틀어줘. 하면 틀어주나? 궁금하네요. 네.
저도 지금 선물 받은 그게 있는데, 인공지능 스피커? 그게 있는데, 아직 연결을 못하고 있어요. 네. 선물 받은 걸 빨리 써봐야겠네요. 이윤서님이 1년간의 독학 재수 끝에 원하던 대학, 원하던 과에 붙었어요. 가을이 깊어가던 때에 외롭고 서러워 잠 못 들던 새벽에 예디 라디오 들으면서 괜찮다고 스스로 토닥토닥 했던 게 엊그제 같은데 벌써 3월이 돼서 서울로 왔습니다. 앞으로 생활이 기대되면서 걱정도 되고 뒤숭숭한 밤이네요. 예디 덕분에 위로 얻는 많은 분들을 대신해서 꼭 감사하다는 말 전하고 싶어서 처음으로 게시판에 글 남깁니다. 앞으로도 위로가 필요한 밤에는 주저없이 이곳으로 올게요. 고마워요, 예디 하셨네요. 너무너무 고생 많으셨네요. 아, 정말 이건 박수를. 아, 1년간의 독학 재수 끝에 독학으로 1년을 또 다시 한번 공부를 하겠다 맘먹으신 것도 참 너무 대단하신데요. 원하던 곳에, 원하던 대학, 원하던 과에 붙었다니 참 멋진 분이네요. 그동안 조용히 그냥 듣고만 계시다가 고맙단 말을 전해주신 것 같은데 설밤 듣고 또 힘내서 공부도 하시고 앞으로의 새로운 출발도 너무 걱정하지 마세요. 뒤숭숭할 필요가 없는 것 같아요. 네, 원하는 걸 멋지게 이뤄냈는데 뭐가 두려울 게 있어요? 네, 멋지십니다. 앞으로도 아주 좋은 출발이 될 수 있기를 응원하겠습니다. KBS 쿨 FM 설레는 밤 김여은입니다. 1부 여기서 마치고요. 여러분이 저에게 보내주신 사연들 2부에서 더 만나볼게요. 정창균님의 신청곡입니다. 퍼프 데디의 I'll be missing you 들을게요. 'Cause I'll be missing.
출근길 지하철 엷은 미소와 함께 그가 내 앞으로 다가왔다. 저 실례합니다. 아, 네. 무슨... 아, 혹시 그 옆에 자리 있나요? 아니요. 괜찮아요. 앉으셔도 돼요. 오, 감사합니다. 자기야, 여기 자리 났어. 이리 와서 앉아, 자기야. 와서 채워주세요. 이 아침 비어있는 저의 옆자리. 당신의 모닝 파트너 박은영의 FM 대행진입니다. 외국인한테 사진 찍어달라고 부탁할 때 인물보다는 배경이 잘 나오게 찍어달라 하고 싶은데 자연스러운 표현이 궁금합니다. 백그라운드가 배경이란 뜻이에요. 그죠? Put more background in the picture or could you put more background in the frame? 이런 식으로 말씀하시면 되겠습니다. 매일 아침 6시 조승현의 Good Morning Pops. 사랑하기 때문에 KBS 잠시 후 1시에는 설레는 밤 김예원입니다가 이어집니다. 89.1MHz KBS 쿨 FM입니다. 오늘 하루 그대의 귀를 지켜주는 밤 고된 하루를 마치고 피로를 씻겨주는 밤 라디오에 몸을 맡긴 채 들어보면 12시부터 2시까지 몸이 풀릴 때까지 포근한 말투와 따뜻한 위로의 말까지 설레는 밤 설레는 밤 김예원입니다. 마음을 간지리는 가사 한 구절 같이 들어보는 시간이에요. 노래 한 조각. 오늘 노래는 기나영님이 보내주셨어요. 로꼬 유주의 우연히 봄 들려주세요. 설레는 코끝에 나의 입술에 괜찮은 느낌 이 떨림 나도 몰래 우연히 봄 어느새 겨울 지나 봄이야. 3월이 되니까 라디오에서도 봄 노래가 많이 나오더라고요. 봄이라는 단어에 그냥 설레는 요즘이네요. 안 올 것 같던 봄이 조금씩 오는 것 같죠? 기나영님이 신청하신 로꼬 유주의 우연히 봄 들을게요. 우연히 내게 오나 봐 봄 향기가 보여 너도 같이 오나봐 저 멀리서 네 향기가 설레는 코끝에 나의 입술에 괜찮은 느낌 이 떨림 나도 몰래 우연히 봄 어느새 겨울 지나 봄이야 여전히 난 너 앞에선 돌이야 난 아직 이게 믿기지가 않지만 내 왼손은 지금까지도 너의 향기가 미묘하게 흘렀던 분위기에 아직까지 난 가까스로 숨쉬네 무대 위와 다르게 네 눈을 피해 고개를 돌렸던 내 모습에 한숨 쉬네 오랜만에 느껴지는 이 떨림이 날 단순하게 만들어 딱 너만 아는 거리지 다 고쳤다고 생각했던 버벅임이 또 도져서 준비했던 말을 잊어버리지 난 주워 담지 못할 말은 절대 안 해 원하는 걸 말해봐 널 위해서만 할게 너 빼곤 다 색칠할 수 있어 까맣게 천천히 갈게 조금 더 가까워
향기가 짙네. 발걸음이 가벼워 집에 가는 길엔 더 가까워질러 와 나를 상상하는 내 모습이 오글거려 몸서리 치네. 머릿속이 하얘지기 때문에 하루 종일 날씨 얘기만 반복하게 돼. 오로지 난 너 하나 때문에 다른 것들에게 무감각하게 돼. 정적이 만드는 긴장감은 오히려 설레어 나를 미소 짓게 만들어. 모른 척 하려 했던 네 옆에 남자들은 흐릿했던 내 눈앞에 불을 켜게 만들어. 겨울은 유난히 더 추웠고 다시 돌아온 그토록 기다렸던 봄. 움직이지 못하도록 잡고 있고 싶어. 날 더 느낄 수 있게 안고 있고 싶어. 유주의 우연히 봄 듣고 왔어요. 여러분도 좋아하는 가사 한 구절 설레는 밤 김유연입니다. 홈페이지 노래 한 조각 게시판에 남겨주세요. 2875님이 20개월 딸을 둔 프리랜서 디자인 엄마예요. 남편이랑 딸은 모두 자고 저는 라디오 들으면서 일하다 사연 보냅니다. 외롭고 졸립지만 우리 딸 위해서 열심히 힘내서 돈 벌어야겠죠? 하하 하셨네요. 아, 그래도 사람의 외로움은 어쩔 수 없죠. 디자이너라고 하셨는데 어떤 분야이실까요? 너무 궁금하다. 가족들 다 자는 시간에 일을 하시는 게 너무 피곤하실 텐데 또 디자인 하시면 그림이나 사진 같은 걸 많이 보셔야 되잖아요. 눈이 많이 피곤하실 것 같은데 조금이라도 도움이 되길 바라보면서 눈 건강에 좋은 블루베리 음료 쿠폰으로 보내드리도록 하겠습니다. 네, 힘내세요. 멋지십니다. 황경미님이 심심해하는 아이들 데리고 자전거 태워주고 싱싱이 태워주고 나니 아이들은 신나하고 저는 지친 하루였어요. 그래도 아이들이 좋아하는 모습에 흐뭇합니다 하셨네요. 아, 싱싱이가 킥보드 같은 거 얘기하시는 거겠죠? 저도 어렸을 때 밖에서 노는 걸 좋아해서 그런 것들 뭐 하나 지나친 적이 없었거든요. 뭐 새로운 거 하나 나왔다 그러고 꼭 사고 꼭 마스터하고. 네, 그래서 진짜로 롤러브레이드 사면 그날 다 마스터해야 되고 막 그런 거 있잖아요. 운동을 너무 좋아했어서 그랬습니다. 지금 생각해보면 부모님이 얼마나 피곤하셨을까 싶거든요. 그래도 뭐 그럴 때 기본 체력은 길러지는 거니까 조금만 더 힘내시길 바래요. 경미님처럼 제가 좋아하는 모습을 보고 저희 부모님도 흐뭇해하셨을까요? 계속 제가 자랑을 하나 봐요, 여러분. 네, 밖에서 또 그게 또 자랑이 되었고 롤러브레이드도 잘 탔더라 운동신경 상급이었다더라 못하는 게 없더라 라고 부모님 만족했더라. 네, 그게 다 저의 자랑으로 연결됐다고 합니다. 밖에서 끊임없는 메시지가 들어오네요. So amazing 하면서. 네, So amazing. 네, 그래요. 아니 근데 브레이드 좋아했던 건 사실이니까. 네, 샌디 톰의 슈퍼맨 듣겠습니다.
Some of us are reaching for stardust, and some of us are digging for gold. But it won't mean a lot on a mountaintop when the wind reaches out for your soul. And some of us stand in the spotlight, waiting for a round of applause. But if the people go home and you're left all alone to face the sadness behind closed doors, I don't want the sun, don't want you to run, I don't. Burning low, only miss the sun when it starts to snow. Only know you love her when you let her go. Only know you've been high when you're feeling low. Only hate the road when you're missing home. Only know you love her when you let her go. And you let her go. Glass, hoping one day you'll make a dream last. But dreams come slow and they go so fast. You see it when you close your eyes. Maybe one day you'll understand why everything you touch surely dies. But you only need the light when it's burning low. Only miss the sun when it starts to snow. Only know you love her when you let her go. Only know you've been high when you're feeling low. Only hate the road when you're missing home. Only know you love her when you let her go. Staring at the ceiling in the dark. Same old empty feeling in your heart. Cause love comes slow and it goes so far. Will you see her when you fall asleep? But never to touch and never to keep. Cause you loved her too much and you dive too deep. Will you only need the light when it's burning low?
the sun when it starts to snow. Only know you love her when you let her go. Only know you've been high when you're feeling low. Only hate the road when you're missing home. Only know you love her when you let her go. And you let her go. Burning low. Only miss the sun when it starts to snow. Only know you love her when you let her go. Only know you've been high when you're feeling low. Only hate the road when you're missing home. Only know you love her when you let her go. And you let her go. 샌디 톰의 슈퍼맨 그리고 패센저의 Let Her Go까지 두 곡 들었고요. 6707님이 관심 있는 누나가 생겼는데 적극적인 관심이 좋을까요? 아니면 적당한 대화가 좋을까요? 어렵네요 하셨네요. 글쎄요. 이거는 진짜 사람에 따라 다를 수 있는 것 같아요. 너무 적극적인 관심을 부담스러워하는 경우도 있고 적극적인 관심을 아, 이 사람이 나에 대해 그만큼 마음이 크구나 라고 받아들이는 경우도 있고 하니까 근데 일단 안전한 도전은 적당한 대화겠죠 아무래도 일단은 대화부터 시작을 하는 게 좋지 않을까 또 스타일에 따라서 적극적인 관심을 보이는 게 너무 부담스럽게 받아들여질 수도 있으니까 적당하게 한번 대화를 시도해보는 걸로 하세요. 6707님 화이팅입니다. 민영님이 지난번에 다시 보기만 듣다가 본방 처음 듣는다고 사연 남겼거든요. 며칠 뒤에 다시 듣기를 하는데 마지막에 제 사연이 딱 소개됐더라고요. 소리 질렀어요 언니. 유유유유 세상 다 가진 기분. 이게 뭐라고. 아 이번에도 또 들으면 소리 지를까요? 같이 지를까? 아 듣고 있니? 찾아보니까 2월 17일 일요일 클로징 사연의 주인공이셨더라고요. 저희가 도착한 사연을 며칠 뒤에 소개해드릴 때도 있거든요. 사연을 소개했는데 그새 잠들어서 못 들으실 때도 종종 있고 다시 듣기를 하다가 내 사연을 발견하는 재미도 있으니까요. 뭐 놓친 설밤도 종종 다시 들어주시면 좋을 것 같습니다. 김준몽님 야간에 일하는 사람입니다. 저의 첫 라디오는 설밤이에요. 회사 동생 추천으로 처음 들어보는데 너무 좋네요. 일하면서 힘이 되는 것 같아요 하셨네요. 이렇게 또 새싹 회원을 데려오셨네요. 회사 동생분 정말 정말 감사드려요. 태어나서 처음으로 들어보는 라디오가 설밤이라니 참 환영하고요. 밤에 일하시느라 늘 피곤하실 텐데 제가 좋은 노래들 이어서 들려드리도록 하겠습니다. 청춘 낭만사와 안다빈과 최선이 함께한 검은 별 들을게요. 텅 빈 소파에 앉아 돋보기 안경을 끼고 글 읽고 있는 그대 손에 검은 별
별이 내렸네 따스한 봄날에 꽃을 닮은 미소를 짓고 나를 배웅하는 그대 머리 위 하얀 아름다움에
청춘 낭만사 안다빈 최선이 함께한 검은 별에 이어서 스윗소로우의 아무리 생각해도 난 너를 여러분 음치 아니에요. 네, 아닙니다. 장두원님이 재수생입니다. 제가 선택해서 시작하게 되었지만 너무 힘드네요. 주위 사람들의 기대만큼 성적을 내지 못할까봐 너무 걱정이에요. 그래도 학원에서 하루 종일 공부하면서 받은 스트레스 설밤 들으면서 풀고 있어요. 누나 항상 응원합니다 하셨네요. 선택의 책임을 지는 것은 늘 쉽지 않죠. 쉽지 않습니다. 걱정도 많이 되고 하루하루가 참 어려울 텐데 마음도 무겁고 일단은 스스로에 대해서 최대한 생각을 하면서 공부했으면 좋겠어요. 모든 것은 주변의 시선이 아니라 주위 사람들의 기대가 아니라 나를 위한 것이다. 나를 위해서 노력해보자. 그 생각을 좀 많이 하셨으면 좋겠어요. 되뇌이면서 자꾸 그 생각 쪽으로 갈 수 있게끔 그래도 충분히 힘들 때이니까 어떻게 해도 어렵게 결정한 만큼 저는 잘 해낼 수 있을 거라고 믿어요. 이런 부담감도 또한 좋게 작용하는 때가 있는 것 같습니다. 잘 스스로를 끌어올리시길 바랄게요. 두원 화이팅! 3744님이 저는 매일 늦은 저녁까지 공부 또 공부, 누나는 고3, 엄마는 갱년기, 저는 사춘기, 한마디로 혼돈의 카오스. 아버님 무슨 죄죠? 아버님 화이팅! 피디님이 메시지를 보내시네요. 이것이 나의 미래인가? 어떡해. 아 정말 정말 현실을 그냥 한마디로 딱딱 보내주기만 한 건데 참 혼돈의 카오스라는 말이 와닿네요. 제가 다 걱정이 됩니다. 특히나 아버님 어떻게 감당하고 계실까. 듣고 계신가요 아버님? 건강하시고 힘내세요 하셨죠? 제가 떡튀순 세트 쿠폰을 보내드릴게요. 그래도 좀 같이 먹는 시간은 있어야죠. 그 시간이 또 가족의 평화를 가져오기도 하니까 같이 모여 앉아서 드셨으면 좋겠습니다. 떡튀순 세트 쿠폰 보내드릴게요. 주얼의 Foolish Games 듣고 오겠습니다.
smoking your cigarettes and talking over coffee. Your philosophies are not Baroque mood. Do you love Mozart? And you'd speak of your loved ones as I clumsily strummed my guitar. Well, excuse me, guess I'm mistaken, you for somebody else. Somebody who gave a damn. Somebody more like myself. These foolish games are tearing me. You're tearing me. You're tearing me apart. And you're breaking my heart. You took your coat off and stood in the rain. You're always crazy. Good side of things, left you with both of the rings. My fingers danced and swayed in the breeze. The change in the wind took you down to your knees. I got the good side of you, sent it out into the blue. The people danced to the sound of your heart. The world sang along to it falling apart. But I sympathize and I recognize. Baby, I apologize that I got the good side of things. I got the good side of life, traveled the universe twice. So many thoughts I wanted to share, but I didn't call cause it wouldn't be fair. Then I got the good side of you, found arms to fall right into. I know how it looked, it wasn't the plan. And someday I hope that you'll understand. I sympathize and I recognize. And baby, I apologize that I got the good side of things. Spring and catch up on everything. I'll say I'm proud of all that you've done. You taught me the ropes and you taught me to love. But I sympathize and I recognize. Baby, I apologize that I got the good side.
the good side of things. Recognize, apologize that I got the good side, the good side of things. 주월의 플리쉬 게임스에 이어서 3342님의 신청곡 트로이시반의 The Good Side 듣고 왔습니다. 강지윤님이 저는 대구에서 자취하고 있는 평범한 대학생입니다. 저에겐 조금 독특한 버킷리스트가 있어요. 바로 엄마를 위해서 책을 쓰는 거예요. 아직은 글 쓰는 게 서툴고 책을 내본 적도 없지만 얼마 전에 좋은 소식이 하나 있었어요. 엄마에게 책을 선물하고 그 에피소드를 주제로 공모전에 글을 하나 썼는데 당선됐답니다. 당선된 글들 묶어서 책도 나온대요. 비록 저 혼자 내는 책은 아니지만 버킷리스트의 작은 발걸음을 내디딜 수 있게 되었어요. 올해는 시작이 좋아서 정말 행복하네요. 앞으로도 좋은 일 가득했으면 좋겠어요 하셨네요. 너무 축하드려요. 지윤님. 사연에는 글이 서툴다고 적어주셨는데 근데 이것은 글에 얼만큼 전달력이 있고 진심이 잘 전달될 수 있는가 그게 중요한 것 같아요. 근데 사연을 읽어보니 마음이 참 따뜻하신 분 같습니다. 그냥 당선이 된 걸 보면 어쨌든 글을 잘 쓰시는 분이 아니실까. 저희 엄마가 약간 이런 비슷한 경우가 있었거든요. 좀 결혼하시고 나서 초반 시절에 아버지와의 그런 아버지를 위해 뭐 쓰신 그런 글들이 있었는데 당선이 되어서 네, 상을 받으셨던 적이 있습니다. 근데 이렇게 비슷하게 당선된 글들을 묶어서 책이 나오는 그런 경우였거든요. 나중에 지우님의 딸이나 아들이 태어나면 또 보여줄 그런 책이 있네요. 참 기분 좋은 일인 것 같습니다. 축하드려요. 이민경님이 귀로만 듣다가 처음 사연 남겨요. 라디오는 가족들과 집에서 살 때는 안 듣다가 회사 근처에서 혼자 살면서 듣기 시작했어요. 혼자 자려니까 처음엔 무섭고 조금 적적했는데요. 블루투스 스피커로 라디오를 틀어놓고 예디의 속삭이는 목소리를 들으면서 자면 너무 좋더라고요. 늘 귓가를 속삭이는 목소리로 제 밤과 함께해줘서 고마워요. 앞으로도 잘 지내요 우리 하트 하셨네요. 잘 지내요 우리라는 말이 참 다정하네요. 제가 그렇게 속삭이나요 여러분? 아 그래요? 그렇게 속삭여요? 그 정도까진 아닌데 이게 참 그런가? 네. 그래도 뭐 어쨌든 이런 목소리든 저런 목소리든 많은 목소리를 제가 내는데 방송을 하면서 이런 목소리를 들으시면서 잠을 잘 청할 수 있다는 분들이 많아서 그게 저는 진짜 좋은 것 같아요. 네. 밖에서 또 메시지 오면 메시지를 왜 이렇게 많이 띄우죠? 귀가 막 간지러워. 강아지 풀인 줄. 강아지 풀. 굉장히 심한가 봐요. 속삭임이. 듣기가 간지럽다고. 네. 아, 그래. 네. 어쨌든 뭐. 잠만 잘 오면 돼 나는. 방송 들으시고 편안한 마음으로 네 좋은 꿈을 꾸실 수 있는 우리 설밤 가족들이라면 네 저는 뭐 목소리가 강아지 풀 같다는 말을 들어도 어떤 말을 들어도 괜찮습니다. 자 매일 만나요. 잘 지내요 우리 민경님. 8411님의 신청곡 들을게요. 크러쉬의 뷰티풀.
beautiful life. 난 너의 곁에 있을게. It's beautiful life. 너의 뒤에서 있을게. Beautiful life. 하늘 아래 너와 있다면 숨 쉬는 것만으로도 좋아. It's beautiful life, beautiful day. 너의 기억에서 내가 살 텐데. Beautiful life, beautiful day. 내 곁에서 머물러줘. Beautiful my love, beautiful your heart. It's beautiful love. 지켜줄게. It's beautiful life. 내게 기댈 수가 있게. Beautiful life. 너의 눈물, 너의 미소도 곁에서 함께 할 수 있도록.
보기에 어릴까 남들의 마음에 들게 노력하는 것 그런 짐들을 벗을까 익숙지 못해 난 아무리 잘 해보려고 해도 언제나 알아주는 사람 없고 소용이 없어 어렸을 땐 이렇지 않았는데 지금은 왜 그런지 8411님의 신청곡 크러쉬의 뷰티풀에 이어서 홍주찬의 문제야 들으셨습니다. 7321님, 친한 직장 동료가 원치 않는 퇴사를 했답니다. 도저히 그냥 보낼 수 없어서 같이 술 한잔 했어요. 마지막 잔을 따르고 나니 제 잔에 몫이 없었습니다. 한 병 더 시키려니까 그 친구가 이러더군요. 맘 나눠줘서 고맙다. 이번엔 내 잔에 술 함께 나누자. 눈가가 촉촉이 젖은 친구의 모습이 자꾸만 아른거리는 밤입니다. 하셨네요. 아, 참. 많은 말은 오가지 않아도 서로 마음은 정말 느낄 수 있는 그런 자리였을 것 같아요. 자세한 이야기는 알 수 없지만 이날 7321님이 전한 위로가 동료분께 큰 힘이 되었을 거는 참 믿어 의심치 않습니다. 정말 진심이 느껴지는 그런 시간이었을 것 같고요. 안 올 것 같아도 봄은 꼭 오더라고요. 태양이 꼭 뜨듯이 동료분께도 금방 따뜻한 날이 곧 찾아오길 저도 같이 응원하도록 하겠습니다. 네, Man I Trust의 로렌 들을게요.
한 목소리를 들려줘. 설레는 밤이 되게 속삭여줘. 지친 나를 안아줘 따뜻하게. 그래 넌 날 알아주는 위로가 돼. Hold up, okay I know. 너와 함께라면 정말 없고 차가운 이 밤도 따뜻해져. 고마워 설레는 밤이야 나도. 요 며칠 동안 매일 설밤 들으면서 잠들곤 했는데 몇 자 끄적이고 싶어서 사연 올려봅니다. 지금도 잘 듣고 있지만 앞으로도 잘 들을게요 하셨네요. 박미선님 감사합니다. 지금까지도 지금도 앞으로도 먼 미래에도 계속 함께해 주세요 하셨죠. 오늘 끝곡은 제임스 빈센트 맥모로우의 Get Low 준비했습니다. 내일은 더 행복할 거예요. 설레는 밤 김예은이었습니다. Dropping to a knee, praying for forgiveness.